얼마나 세일이 세게 많이 올라가는데 스프레이 느껴야 돼.
재민이랑 치면 이거는
와 여기 대박이다 LCC. 와. 야 이게 우측으로 때린 것 같은데 오른쪽으로 날아가냐. 오 이거다. 이거다. 에이 그건 좀. 아무리 역적이고요. 왜 이건
알고 이기겠다니. 됐다. 올라갔다. 올라갔어. 올라가서 20분인데 괜찮아. 이야. 이거 괜찮아요. 그렇게 마시면 살짝 왼쪽으로 당겨서 이거. 이쪽으로 가야 되는데 왜? 왼쪽으로 당겨서. 하면 안 돼. 무조건 이거는 넣어야 된다. 주원아. 그러면 이제 준욱이 오 진짜다 주원아. 진짜다 이거. 야 이거 진짜야. 다행히 끝까지 봐. 준거 안 보여 안 보여. 그럼 다 불러 다 쳐야 돼. 자, 음악을 바뀌고 그것부터 이제 삐지 어야 이게 들어가요. 예. 야 이게 이렇게 삐지 될 거냐? 그래 이게 맞지. 너무 간다. 이야, 이거 한 40 넘는 거 아니야, 이 정도면 얘는? 얘는 한 40 넘을 텐데? 와. 진짜 올라갈 거. 야. 왜안 나와? 와.